오늘은 날씨가 참 변덕스러웠죠. 때늦은 비는 내일 아침 그치고 수요일부터는 뼛속까지 시린 한파가 시작될 거라고 합니다. 준비 단단히 하셔야겠습니다. 김민수 기자입니다. 11월 말 도심거리를 시민들이 우산을 쓰고 활보합니다. 늦가을 이례적으로 내리는 비 때문에 우산 없이 발걸음을 재촉하는 사람도 많습니다. 일기예보를 아예 못 봐서요. 아무래도 사야 될 것 같아요. 지금 이제 좀 있으면 비 많이 온다고 하니까요. 오늘 새벽 제주도와 서해안에서 시작된 비는 오후부터 전국으로 확대됐습니다. 강수량은 내일 아침까지 수도권과 강원 영서, 충청권 등에 최대 80mm, 제주 산지에는 120mm 이상을 기록할 것으로 보입니다. 비가 그치면 이번 주 수요일쯤부터 기온이 영하권으로 급격히 떨어질 전망입니다. 북서쪽에 찬 공기가 내려오며 29일 낮 최고 기온은 전일보다 4도에서 10도가량 낮겠고 바람도 강하게 불어 체감 온도는 더욱 낮아져 춥겠습니다. 모레 아침 최저 기온은 서울이 영하 7도 등 영하 11도에서 3도 사이로 예상되고 해안을 제외하고 대부분 지역에 한파경보가 발령될 가능성도 있습니다. 차가운 대륙 고기압의 영향으로 이번 주는 평년보다 낮은 기온이 이어지다가 주말부터 차츰 풀리겠습니다. MBN 뉴스 김민수입니다. 안녕하세요. 김주하입니다. 공정하고 신속한 MBN 뉴스, 유튜브를 통해서도 만나보실 수 있습니다. 특히 더 많은 뉴스와 라이브를 보고 싶으시다면 오른쪽을 눌러서 구독하시면 됩니다. 어렵지 않죠? 빠르고 정확한 뉴스로 계속 찾아뵙겠습니다. MBN 뉴스를 시청해주신 여러분 고맙습니다.